হ্যালো বন্ধুরা, আজকে তোমাদেরকে নিয়ে যাব কলকাতার খিদিরপুর বন্দরে, যেখানে এসে হাজির হয়েছে বিশাখাপত্তনমে থাকা ভারতের অন্যতম বৃহৎ যুদ্ধজাহাজ আইএনএস সাবিত্রী। এই আইএনএস সাবিত্রী বা আইএনএস P-53, যেটা ভারতকে দীর্ঘ 34 বছর আত্মরক্ষা করে আসছে। এই যুদ্ধজাহাজ সামনে 4 ডিসেম্বরে পালিত হওয়া নৌ দিবসের উপলক্ষে সাধারণ মানুষের জন্য কলকাতার তীরে এসে পৌঁছেছে আইএনএস সাবিত্রী। সম্পূর্ণ বিনামূল্যে এই যুদ্ধজাহাজটিকে পরিদর্শন করা যাবে। শুধুমাত্র প্রবেশের সময় একটি সরকারি ভ্যালিড আইডেন্টি কার্ড দেখাতে হবে, যেমন আধার কার্ড, ভোটার কার্ড, প্যান কার্ড ইত্যাদি, এগুলোর মধ্যে কোনো একটা। সমুদ্রের শত্রুপক্ষের মোকাবিলায় মোতায়েন ভারতীয় নৌসেনার এই বিশাল যুদ্ধজাহাজের কাছে চলে আসলাম তোমাদেরকে দেখানোর জন্য। এই জিনিসগুলো দেখলে তোমাদেরকে খুবই ভালো লাগবে এবং অবাক হবে, কারণ এইসব জিনিসের জন্য আপনারা প্রত্যেকটা রাত শান্তিতে ঘুমোতে পারেন। তাই অবশ্যই ভিডিওটা সম্পূর্ণ দেখুন। ভালো লাগলে চ্যানেলটিকে সাবস্ক্রাইব করে পাশে থাকবেন। সব দিক থেকেই ভারতীয় শত্রুপক্ষের মোকাবিলায় সক্ষম এই আইএনএস সাবিত্রী। এখানে রয়েছে মাউন্টিং গান, যেটা শত্রুপক্ষ থেকে আসা কোনো থ্রেট বা অ্যাটাককে দমন করতে সক্ষম হয়। এছাড়া আছে ব্রোফোস এর মতো কামান, LMG, এনসাস, কার্বাইন আগ্নেয়াস্ত্র। এছাড়াও দূর সমুদ্রে নজরদারি চালানোর জন্য রয়েছে বিশাল রাডার, আছে অত্যাধুনিক নেভিগেশন সিস্টেম। এছাড়াও রয়েছে ভারতের প্রথম সারির হেলিকপ্টারগুলো ল্যান্ড করার জন্য রয়েছে হেলিপ্যাডও। সম্পূর্ণ ভারতে তৈরি এই অত্যাধুনিক আইএনএস সাবিত্রী হচ্ছে শত্রুপক্ষের জন্য একটা ভয়ের কারণ। তো ভিডিওটা স্কিপ না করে সম্পূর্ণ দেখুন, কারণ এর প্রত্যেকটা জিনিস খুবই গুরুত্বপূর্ণ। इसको ड्रॉप कर दो। 1.1 मीटर का एक एंकर है, 2 एंकर है मनुष्य में। वो एंकर ड्रॉप करके हम at sea में 150 मीटर डिस्टेंस वो तक होल्ड कर सकते हैं। देखिए चिंता है इसका 40 mm का राउंड है, 40 mm का बड़ा वाला राउंड इधर इसके अंदर से निकलता है। हाँ, इसका अंदर से निकलता है, बैरल है, इसका अंदर से निकलता है। এটা বন্দুক বলছে, এটা দিয়ে নাকি বোমা 11 किलोमीटर दूर ट्रैवल के लिए यूज करते हैं। कुछ इमरजेंसी में पार्ट टाइम में कुछ शिप को कुछ हो गया, शिप को डार्क कंडीशन में कुछ मतलब अटैक हो गया, कुछ बम ब्लास्ट हो गया, शिप को खतरनाक टाइम में हमको बचने के लिए ये वाला यूज करते हैं। ये वाला पानी में डालते हैं, ये फूल जाता है, एक बड़ा वाला बोट टाइप का बन जाता है। उसका अंदर सारे मेडिसिन, फिर खाने के लिए कुछ प्रोटीन टाइप का चॉकलेट्स, बिस्किट्स और पानी भी लगता है। 5 लीटर पानी है। हाँ, 5 लीटर पानी है उसमें। वो भी मतलब नॉर्मल सलवर के टाइम में स्पून से पीना पड़ता है। नॉर्मल में 5 लीटर है सबके लिए, 20 बंदे के लिए। एक में 20 बंदा बैठ सकते हैं। एक में 20 बहुत बड़ा होगा। एक साल में इसका रिपीट करके चेंज करता था। हर साल 1 साल के लिए पूरा आइटम इसमें स्टॉक करता था। 1 साल में ये चेंज करके नया वाला आ जाएगा। তো একটা যুদ্ধজাহাজের ওপরে চেপে সব কিছু পরিদর্শন করা একটা বিশাল বড় পাওনার মতো ব্যাপার। তো সবার এটা ঘটে না, ভাগ্য থাকলে তবেই সেটা সম্ভব হয়। তো তোমাদের যদি কখনো সুযোগ হয় অবশ্যই এসো, আর না হলে ভিডিও থেকে দেখে নাও কি কি হয়। और इसका जो फायरिंग रेट है वो 600 से 800 राउंड पर मिनट फायर रेट करता है। 600 से 800 राउंड 1 मिनट में। हम इसमें बेल्ट फिक्स करते हैं, इसमें 135 राउंड तो लगभग 10 सेकंड फायर आउट कर देते हैं।
तो सर ये किस लिए यूज होता है? इस क्या है कि इसमें सिर्फ का वॉरशिप है। ये कभी वॉरशिप जैसे हम पेट्रोलिंग करते हैं दूसरे देश में जाते हैं, कभी कभी क्या होती है जो दूसरे बोट होते हैं, कुछ नए से बोट आते हैं तो हम अप्रोच बनाते हैं चढ़ने के लिए, तो उन्हें प्रोटेक्ट करने के लिए, रोकने के लिए यूज किया जाता है। या कोई ऐसे जब वॉरशिप होगा तो लड़ाई के लिए जब बाकी चीज़ें यूज की, जैसे आपको गन दिखाया हुआ था 40-60 लगभग 9 किलोमीटर है उसका रेंज, 9 किलोमीटर इफेक्टिव रेंज है उसका। और इसको जैसे जनरली यूज है, बहुत कंफर्टेबल है यूज़ करने के लिए। जैसे आगे पीछे इसे अपने हिसाब से सेट कर सकते हैं, जितना आपका हाइट हो आगे पीछे करने के लिए ग्रिप बनाने के लिए। आप फोटोज वगैरह किसी कर सकते हैं लेकिन इसके साथ। তো একটা যুদ্ধজাহাজে থাকা বন্দুক সহ প্রত্যেকটা জিনিসই তুমি ছুঁয়ে দেখতে পারবে কেমন হয় না হয়, যেটা একদম ফেক না, সমস্ত রিয়াল কিছু এখানে দেখানো হয়েছে। একটা নেভি কিভাবে জীবনযাপন করে প্রত্যেকটা দিন, সেগুলো এখানে সমস্ত কিছু বোঝানো হয়েছে। হঠাৎ এমার্জেন্সিতে যুদ্ধজাহাজটা যদি ডুবে যায় তখন কি হচ্ছে না হচ্ছে সমস্ত কিছু। বিশাল বড়। খাওয়াটাও ক্যান্টিন অ্যাকচুয়ালি ওটা ক্যান্টিন ছিল না, ওটা ছিল হেলিপ্যাড, হেলিকপ্টার নামার জন্য সেই জায়গাগুলো। আমি মজা করে এরকম বললাম, কারণ ওপরে ত্রিপল দেওয়া ছিল, বুঝতে পারিনি। এই ঘরটা যেটা দেখাচ্ছি, এই ঘরটা কোনো ইউটিউবার, কোনো নিউজ চ্যানেল তোমাকে দেখাতে পারবে না। এখানে গান শোনায়, ডিজে বক্স। কাঞ্চন বোর্ড নাচ এরকম ভাবে কেউ দেখাতে পারেনি। তো অনেক কিছু দেখালাম, ভিডিওটা অনেক বড় হয়ে গেছে, তো আর বেশি কিছু দিচ্ছি না, দেখে নাও শেষ পর্যন্ত। আমরা বেরিয়ে যাচ্ছি। এই হচ্ছে যুদ্ধজাহাজটা, 101 মিটার লম্বা এই যুদ্ধজাহাজ, বিশাখাপত্তনমে থাকে বঙ্গোপসাগরে। তো চ্যানেলটা সাবস্ক্রাইব করে দাও ভিডিওটা যদি ভালো লেগে থাকে।